왼발 사이드, 백락 리커버, 오른발 포드 셔플, 왼발 포드락 리커버, 백 셔플, 오른쪽 2분의 1톤, 오른발 앞, 왼발 피봇, 오른쪽 2분의 1톤, 앞에 놓으시고, 오른발 히치, 크로스 셔플, 그죠? 그 다음에 사이드 락 리커버, 크로스 홀드, 사이드 락 리커버, 크로스 홀드, 3번이에요. 1, 2, 3, 4, 5, 6, 7, 8, 4번, 사이드 락 리커버, 크로스 셔플, 사이드 놓으시고, 왼쪽으로 2분의 1톤, 왼발 사이드, 그대로 4분의 1톤 돌아서 오른발, 피보드 2분의 1을 하시고, 체스턴이에요. 크로스로 놓고, 옆으로 다시 시작하고, 1, 2, 3, 4, 5에 놓고, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 1, 2, 3 , 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 손 1,2,3,4,5,6,7,0,8 1,2,3,4,5,6,7,0,8 1,2,3,4,5,6,7,0,8